ఆ ఎక్స్ట్రా మిగతాది వీళ్ళు ఇస్తున్నారు తప్ప మొత్తం కలిపి వీళ్ళు ప్రామిస్ చేసిందే 13,500. కేంద్ర ప్రభుత్వం ఇచ్చిన దాని 6,000తో అదనంగా కలుపుకుంటే మనకి 18,500 రావాలి. సో మీరు దీన్ని దృష్టిలో పెట్టుకొని ఆ 6,000 వచ్చే విధంగా మీరు గట్టిగా అడగండి. ప్రతి కౌలు రైతుకి మీకు రావాల్సింది 6,000. అలాగే జనసేన నాయకులందరికీ కూడా, మండల స్థాయి నాయకులకి అందరికీ వారి నవరత్నాలు కూడా ప్రజలకు ఎలా చేరుతున్నాయి, అమ్మఒడి కానీ వారు ఏ పథకమైనా సరే ఎంతవరకు చేరుతుంది, దీని మీద ప్రత్యేకించి మాట్లాడదాం, దీని మీద దృష్టి పెడదాం, ఇది ప్రజల్లోకి తీసుకెళ్దాం. ఎందుకంటే ప్రజలు కన్నీళ్లు తుడవలేని ప్రభుత్వం. మీకు అధికారం ఇచ్చే ప్రయోజనం ఏంటి, మెజారిటీ ఇచ్చే ప్రయోజనం ఏంటి? ఈరోజు నేను మీకు చెప్తున్నాను, నేను బాధ్యత తీసుకుంటాం. మేము జనసేన రాష్ట్ర ప్రభుత్వం బాధ్యత తీసుకుంటాం. మీరు ముఖ్యమంత్రిని చేస్తారా లేదా అనేది నేను ఎప్పుడు అడగను. గీతా సారాంశాన్ని నమ్మేవాడిని. కర్మం చేసుకుంటూ వెళ్ళిపోతాను. నా కర్మ ఫలితం ముఖ్యమంత్రి పదవి ఇస్తే సంతోషం, చేస్తాను. పదవి ఇవ్వలేదా మీకు దాసుండి, నేను పదవి ఇచ్చారా పదవితో కూడిన దాసుండి అంతే. ఎందుకంటే మీ కన్నీళ్ళు ఈ రోజున నాకు అధికారం వస్తేనే ఈ రోజున నేను ఇవ్వడానికి, అధికారం వచ్చినప్పుడు నేను మీకు ప్రామిస్ చేస్తానని చెప్పట్లా. నా వంతు కృషిగా నేనేం చేయదలుచుకున్నా. ఈరోజు 5 కోట్లతో స్టార్ట్ చేశాం. 3 మంది రైతులకి మా పార్టీ తరఫున ప్రతి ఒక్కరికి ₹1,00,000 ఇచ్చే దిశగా మేము అడుగులు వేస్తూనే ఉంటాం. అలాగే ముఖ్యంగా వారి కౌలు రైతు బిడ్డలు చూడండి. ఇందాకే అక్కడ నుంచి ఒక ఆడబిడ్డను అడిగాను, అమ్మ మీరేం చదువుకుంటే? నేను బీఎస్సీ చదువుతున్నాను. ఏం చదువుకోవాలి? చదువు ఆపేసాను. దేనికంటే నేను ఎంఎస్సీ చదువుకోవాలనుకున్నాను. నేను చెప్తున్నానమ్మా, ఈ రోజున మీ బిడ్డ ఎక్కడ ఉంది? మిమ్మల్ని మీరు పై చదువులు చదువుకుంటారంటే మేమందరం ఉన్నాం మిమ్మల్ని చదివించడానికి. ప్రభుత్వం చేస్తే సంతోషం, లేదా మేము మీకు అండగా ఉన్నామని చెప్తున్నాం. ముఖ్యంగా